จากนั้นนะครับ เรามีมาตรการอย่างอื่น ไปเถิง วันละ 1,000 พืชสามหัวเนี่ยประมาณ ยังจำหน่าย ครับ ครับ ก็ยังมีมาตรการ โอ้ วิทยุยังบ่ออกตุ๊ วิทยุมันบ่ออกนะ ออกก่อ เจริญสุข ศรัทธา สาธุชน ญาติโยม ท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจั๋นทร์ตี้ 13 เดือนกุมภาพันธ์ พุทธศักราช 2566 ซึ่งตรงกับเดือน 5 เหนือ เดือน 3 ใต้ แรม 8 ค่ำ ญาติโยม วันนี้เป๋นวันพระวันศีล เดือน 5 เหนือแรม 8 ค่ำ ก็อากาศท้องถิ่นต๋อนนี้ก็ยังเหน็บยังหนาวปอสมควร บ้านเฮาเหน็บหนาวมอกอี้นะ ประเทศอื่นบ้านอื่นเนี่ยเหลือ ญาติโยม มันมีหมอก มีน้ำค้าง มีสโนว์ มีหิมะตกลงมา ต๋ายบ่ปอก็แผ่นดินถล่ม คนต๋ายเกือบ 30,000 ป๋ายละ ตี้ประเทศตะวันออกกลาง ญาติโยมนะ ได้รับทุกขเวทนาอย่างมาก ก็ทางสหประชาชาติก็พยายามขอร้องตามประเทศต่างๆ ก็ไปช่วยเหลือผู้คน เซาะหาผู้คนตี้ตกอยู่ปื๊นอา คิดว่าหลายวันนี่คงจะมีชีวิตรอดยาก เพราะประกอบกับอดบ่ได้กิ๋นข้าวกิ๋นน้ำ บ่ได้กิ๋นอาหาร แล้วก็ยังได้รับความเหน็บความหนาวอย่างมหันตโทษ ญาติโยมนะ บ้านเฮามันก็ปออยู่ได้ดำเนิน เฮามีชีวิตอยู่นี่ก็เจ็บไข้ได้ป่วยตี้หั้นตี้นี่ก็จะไปเดือดมัน พยายามหายุกหายารักษา กิ๋นยาสมุนไพรพ่อง กิ๋นยาไทยพ่อง เอานั่นมาต้มกิ๋น เอานี่มาต้มกิ๋น โดยเฉพาะอย่างยิ่งเรื่องของอาหารนะญาติโยมนะ เรื่องอาหารนี่สำคัญ อาหารตี้เฮารับประทานลงไปเนี่ย บางทีเฮาลำตี้ปาก มันไปลำบากตี้ร่างก๋าย ลำอร่อยวันตี้กิ๋นแก๋งหน่อส้มใส่ป๋า โอ้ กิ๋นเข้านัก ลำอร่อย เดี๋ยวเอาหัวเข่าละ หัวเข่าเจ็บ แข้งเจ็บ ก็ต้องเซาะยุกเซาะยากิ๋นแหม นี่ เฮาก็ต้องระมัดระวังนะ เฮากึ๊ดว่าอาหารก๋านกิ๋นทุกสิ่งทุกอย่างนั้น เฮากิ๋นมานมนานก๋านแล้ว เฮาก็ต้องฟังหมอฟังแพทย์ ลองตั๋วเก่าดู อาหารตี้มันจะกิ๋นแล้วมันบ่ปวดบ่เจ็บบ่ไข้บ่ป่วย ก็พยายาม ญาติโยมพยายามละลดเลิกสิ่งเหล่านั้น เพื่อจะชะลอชีวิต ในบั้นป๋ายตี้เหลืออยู่เนี่ย มันจะเหลือเต้าใดนั้นเฮาก็บ่ฮู้เตื้อ ชีวิตตังหน้าเนี่ย มันฮู้วันเกิด เฮาบ่ฮู้วันต๋าย เจ๊า งาย ขวาย ค่ำฮู้กั๋น แต่วันต๋ายตี้จะมารอดมาเถิง มาเถิงข้างหน้านั้น ใผบ่สามารถตี้จะฮู้ได้ วันนี้มาพบกับญาติโยมต้านสาธุชน ก็จะเอาเรื่องก๋านปกครอง ก๋านดูแลบ้านจองหอเฮือนเดือนดาว ผู้นำในหมู่ครอบครัวนี่สำคัญ ตี้เป๋นป้อเป๋นแม่จะนำลูกนำเต้าได้จาใด จะมีคุณธรรมอันใดตี้จะมาสอนลูกสอนเต้า หื้อเป๋นเยื่องเป๋นอย่าง เป๋นป้อพันธุ์ตี้ดี เป๋นแม่พันธุ์ตี้ดี เป๋นครูบาอาจ๋ารย์ตี้ดีนี่ก็สำคัญ วันนี้เอาฆราวาสธรรม ฆราวาสคาถา ในคลังธรรมของต้านเจ้าคุณทองดี เปรียญธรรมเก้าประโยค ราชบัณฑิต ได้มาอู้มาจ๋า หื้อข้อคิดสะกิดเตื๋อนใจ๋แก่ศรัทธาญาติโยม วันนี้เอาเรื่องว่าด้วยผู้ไม่อาจจะครองเรือนให้ดีได้ อันนี้ก็ตรัสอยู่ในพระไตรปิฎกเล่มตี้ 11 หน้า 253 นะ เพราะว่าคนตี้จะครองเรือน เป๋นผู้ปกครองครองเรือนได้นั้น จะต้องมีลักษณะอย่างใด นี่พระพุทธเจ้าต้านสอนบอกกล่าวหื้อมนุษย์โลกเฮาตั้งแต่ 2,000 กว่าปี๋ เฮาก็สามารถตี้จะเอามาชี้มาแนะมานำทำได้ในปัจจุบัน โดยพระองค์ได้ตรัสเป๋นภาษาบาลีว่า นะ ทิวา สุปะสีเลนะ รัตติมุจจะ ญาณทัสสินา นิจจัง มัตเตนะ โมฆะเทนะ อักกาสาวะสิตุงคะรัง ซึ่งแปลเป๋นไทยได้ใจ๋ความว่า คนตี้ชอบนอนกลางวัน เกลียดก๋านลุกขึ้นต๋อนกลางคืน เมาสุราประจ๋ำ เป๋นนักเลง ไม่อาจจะครองเรือนให้ดีได้ นี่ญาติโยมนะ จ๋ำไว้เน่อ จ๋ำลูกอู้ลูกสอนหลาน บอกตี้กล่าวตี้เตื๋อนนี่คนใก้ชิดได้ฟัง เปิ้นว่าคนตี้ชอบนอนกลางวัน เมื่อวันน่ะนอน นอน บ่เยียะก๋านเยียะงานอะเลยอะเตย ชอบซุกหัวนอนอยู่ต๋อนกลางวัน หื้อเวลาล่วงเลยเสียไปเป๋นวันๆ นะ แล้วก็เกลียดก๋านลุกขึ้นกลางคืน เกลียดขึ้นลุกขึ้นกลางคืน เช่นว่ากลางคืนเนี่ย เฮามีหยังตี้จะต้องผ่อต้องกอย ฮับประตู๋บ้าน ฮับประตู๋วัด เปิดฟงเปิดไฟตี้ไหนเนี่ย ขี้คร้านว่ะ เกลียด เกลียดลุกขึ้นต๋อนกลางคืน หมาฮงหมาเห่า ก็เฝ้าซุกซู้นอนอยู่ เนี่ย บ่ทำต๋นหื้อเป๋นยามตี้ดี ยามในบ้าน ญาติโยมนะ เพราะฉะนั้น นี่เป๋นข้อสอง ข้อสาม ต๋อนกลางวันเมื่อคืนบ่ลุกขึ้นมาสอดส่องหยัง แล้วก็ต่อไป เมาสุราเป๋นประจ๋ำ เมาสุราเป๋นประจ๋ำ ญาติโยม เมาบ่มีวันส่างนะ ตี้เมาเป๋นประจ๋ำเนี่ย ค่ำมาก็ถอน ค่ำมาก็ถองละ ถองนี่แบบซื้อกิ๋นก่อน เจ๊ามาก็ถอน คือมันซึม ลิซึม ลิซึมอยู่ตลอดเวลา ทำลายสุขภาพร่างกาย ทำลายสุขภาพตังปอด ตังไต ตังปุ๋ม ญาติโยม นี่เมาสุราเป๋นประจ๋ำ เป๋นผู้นำบ่ได้นะ เนี่ย พระพุทธเจ้าสอนนะ เป๋นผู้นำไม่ได้ แล้วก็สุดต่อไปก็เป๋นนักเลง เป๋นนักเลง กำว่านักเลงนี่ครอบคลุมไปหลายอย่าง เป๋นนักเลงสุรา เป๋นนักเลงเที่ยวกลางคืน เป๋นนักเลงคบคนชั่วเป๋นมิตร เป๋นนักเลงเล่นก๋านพนัน เป๋นนักเลงผู้หญิง เป๋นนักเลงอย่างนี้แล้วก็ไปครองเรือน ปกครองบ้านปกครองเรือนบ่ได้ บางทีก็ยี่เขี้ยวยี่จาง ยี่เขี้ยวยี่กาง ใจ๊อำนาจบาตรใหญ่ขู่คนนั้นขู่คนนี้ เนี่ย เป๋นนักเลง สรุปแล้วว่าบุคคลตี้จะเป๋นฆราวาส เป๋นญาติโยม เป๋นจาวบ้าน ตี้ครองเรือนบ่มีความสุข บ่สามารถตี้จะครองเรือน เป๋นผู้นำในครอบครัวได้ก็คือ เป๋นคนชอบนอนก๋างวันนะ สรุปนะ ชอบนอนก๋างวัน เกลียดก๋านลุกขึ้นต๋อนก๋างคืน แล้วก็เมาสุราเป๋นประจ๋ำ แล้วก็เป๋นนักเลง เป๋นนักเลง ญาติโยม นักเลงสะปะ อะหยังเอาหมด เนี่ย อันนี้ก็เป๋นข้อคิดสะกิดเตือนใจ๋ฝากคือญาติโยม ท่านสาธุชนตังหลายได้ฮับทราบ ตะวานี้ก็บ่ได้มาออกสดนะ ญาติโยม ตะวาวันติ๊ดได้เดินทางไปร่วมในงานพระราชทานเพลิงศพ หลวงพ่อท่านพระครูสุจิตธรรมสาร อดีตเจ้าคณะอำเภอดอยเต่า วัดท่าครั่ง ดอยเต่าปู๊นนะ แล้วญาติโยมออกจากบ้านเฮานี่ก็ 6 โมงเจ๊า ไปเถิงปู๊น 11 โมงเกิ่ง ปุดโต้ หนตางยาวคาวไก๋ แล้วก็ตะวานี่เปิ้นได้ตั้งศพไว้ตี้ในวัด เปิ้นได้ปรับสถานตี้กว้างขวาง หน้าวิหารนี่กว้างขวาง เป๋นดอยเป๋นหยังเปิ้นก็ปรับละ ตางคณะกรรมการวัดร่วมกับ อปจ. ของจังหวัด ได้ขอความร่วมมือปรับสถานตี้ ไปตี้หั้นเถิงหั้นเปิ้นก็ก่ำลังสวดธรรมนิยามจะจบพอดี จบพอดีแล้วก็เปิ้นจะมีก๋านเวนตาน เวนตานเสียเวนตานยาวไป ญาติโยม เวนตานยาว ตุ๊เจ้าเปิ้นเวนตานยาว ก็เลยปากั๋นลุกไปฉันเพลก่อน ลุกกั๋นไปฉันเพล ฉันเพลเหลือเวลาแหม 15 นาทีจะฉันเพลนะ ลุกไปฉันเพลศาลาก๋านเปรียญเสร็จแล้วก็มาฮับไทยตานต่อ แล้วก็เปิ้นมีพิธีทอดผ้าไตรผ้าบังสุกุล แล้วก็พิธีพระราชทานเพลิงศพนี่ จะมาพิธีอยู่ 3 โมง พิธีทอดผ้าไตรต่างๆ เสร็จ 2 โมง หลวงพ่อก็ขออำลายกมือสาสรีระร่างกาย ท่านพระครูสุจิตธรรมสาร สุจิตธรรมสาร กับอายุเปิ้นได้ 76 ปี๋ เปิ้นได้เถิงแก่มรณภาพลง ก็กลับพร้อมด้วยศรัทธาญาติโยม มาเถิงเมืองฝางนี่ 7 โมงเกิ่งตะคืนนะ โอ้ 7 โมงเกิ่ง ตื่นขึ้นเจ๊ามานี่ก็เจ็บแข้งเจ็บขาไปหมด ญาติโยม นั่งรถไก๋ลำไป นั่งรถไก๋ลำไป นี่ก็แจ้งญาติโยมท่านสาธุชนตังหลายฮับทราบ วันนี้จะไปงานศพตุ๊เจ้าตี้วัดสันทรายคลองน้อยเน่อ ญาติโยมนะ ได้ไปปะไปปบกั๋นนะ อย่างน้อยก็ 9 โมงเกิ่ง ทางลูกศิษย์ลูกหาตี้จัดก๋านจัดงานศพหลวงพ่อนี่ก็บอกว่าหลวงพ่อไปเตสน์เหียนึ่งกัณฑ์ แล้วก็สวด สวดแล้วก็มันจะมีก๋านประชุมเพลิงตี้วัด ทางคณะสงฆ์อำเภอฝางเฮาก็จะมียอดปัจจัย เรียกว่ากองทุนรัตนะ ไปจ้วยในงานศพนี่ 20,000 บาท อันนี้ก็แจ้งญาติโยมท่านสาธุชนตังหลายฮับทราบ และต๋อนบ่ายบึดก็จะมีก๋านประชุมสงฆ์ ประชุมสงฆ์ตี้วัดพระบาทอุดม เพื่อเตรียมก๋านเตรียมงานเตรียมความพร้อม งานตี้จะมี วันตี้ 28 นี่เป๋นวันสัปดาห์แห่งมาฆบูชา เพื่อจะบอกกล่าวหื้อวัดวาอารามต่างๆ ได้เตรียมความพร้อมในก๋านประพฤติปฏิบัติ แล้วก็จะได้แจ้งญาติโยมอุบาสกอุบาสิกา ตี้จะไปฮับเกียรติบัตร ตี้ได้จ้วยเหลือในตางพระพุทธศาสนา หน่วยงานแม่บ้านต่างๆ ตี้วัดพระสิงห์ นี่ก็แจ้งญาติโยมต้านสาธุชนตังหลายฮับทราบ และโดยเฉพาะอย่างยิ่งวันตี้ 23 เหลือ 10 วันนะญาติโยมนะ เหลือ 10 วันนี้ก็จะเป๋นงานประเพณีสรงน้ำพระเจ้าต๋นหลวง ถวายธูปเตียนดอกไม้ ปุ้มดอกไม้เน่อ ปุ้มดอกไม้ ญาติโยมก็เตรียมปุ้มดอกไม้งามๆ ดอกไม้ปัจจุบัน ถวายแด่พระสัมมาสัมพุทธเจ้า พระพุทธฤทธานุภาพประทานปอนฝาก วันตี้ 23 เดือนกุมภาพันธ์ ซึ่งเป๋นประเพณีได้ทำสืบสานมาหลายปี๋ เจิญจวนป้อแม่ปี้น้องศรัทธาญาติโยมตำบลโป่งน้ำร้อน ตำบลม่อนปิ่น ตำบลเวียง และหัววัด ตี้ได้ไปเจ๊าไปเติง ไปเจ๊าไปเติงไปเยือน เพื่อได้มาร่วมเจริญพุทธมนต์ด้วยกั๋น ถวายปุ้มดอกไม้นะ ถวายปุ้มดอกไม้ ก็ใส่ปัจจัยพอสมควร ถวายพระเจ้าองค์ใหญ่ เจ้าพระลาองค์ใหญ่เน่อ ใผจะถวายตานยอดสัง ยอดสังพระสงฆ์ วันนั้นก็ได้หลายสังละ วันนี้ก็คงจะบ่ตันมาอ่านเสี้ย ก็จะเอามาอ่านหื้อญาติโยมสาธุชนตังหลายฮับทราบฮับฟัง สังละ 1,000 บาทเน่อญาติโยมนะ สังนิมนต์ตุ๊เจ้าพระสงฆ์หัววัดต่างๆ ได้ขึ้นไปเจริญพระพุทธมนต์ ตึงยอด ตึงต้น ตึงป๋ายเนี่ย สังละ 1,000 บาท เฮาก็จะได้ไปร่วมกั๋น นอกจากนั้นก็ใผตี้จะได้ทำอาหารก๋างวัน ดังตี้อาจ๋ารย์เจริญได้ประชาสัมพันธ์ ได้บอกเรียนกั๋นทุกวันเนี่ย อาหารก๋างวันจะเป๋นข้าว 100 ห่อกา จะเป๋นข้าวกับ จะเป๋นอาหารเลี้ยงพระเลี้ยงสงฆ์ก็บอกผ่านมาตางตี้อาตมาภาพ แล้วก็ทางเจ้าคณะตำบลโป่งน้ำร้อน ท่านพระครูสถาพร ธรรมพิสิทธิ์ วัดเทพอำนวย หรือจะแจ้งไปตี้ท่านเจริญ ขึ้นตี้บนวัด อันนี้ก็แจ้งญาติโยมท่านสาธุชนตังหลายฮับทราบ เฮาจะได้ไปร่วมประเพณีสรงน้ำ และก็ประเพณีถวายปุ้มดอกไม้ ณ ตี้พระเจ้าต๋นหลวงประจ๋ำอำเภอฝางก็ว่าได้เนาะ ในวันตี้ 23 เดือนกุมภาพันธ์เนี่ยนะ ญาติโยมเจิญจวนทุกท่านเน่อ ร้านคุณกนกพิษ ร้านนานาพันธุ์ ก็คือจะแป๋งข้าวหมี่ไป แป๋งข้าวหมี่ไป ข้าวหมี่ไปเลี้ยงญาติโยมเป๋นกล่องเป๋นกองทุกปี๋ และทางวัดพระบาทอุดมนี่ก็จะเตรียมข้าวกับไป ข้าวกับผัดกะเพราอย่างน้อยก็ 120 กับนะ 120 กับ ก็หลายวัดหลายวาก็เตรียมไป เตรียมไปร่วมกั๋นทำบุญสุนตาน ขึ้นโอกาสประจ๋ำปี๋ของวัดพระธาตุศรีมหาโพธิ์ตะโพธารามเน่อ ญาติโยมท่านสาธุชน เอาละ ได้มาปะมาปบกั๋นวันนี้ก็พอสมควรแก่กาลเวลา วันพูกก็ปบปะกั๋นใหม่ ญาติโยม ก็ขอความผาสุข ความเจริญ ความมีธรรม จงบังเกิดมีแก่ป้อออกศรัทธาสาธุชนท่านผู้ฟังตังหลาย คือท่านตังหลายได้ประสบสุขโชคดีประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกรูปทุกท่านทุกคนด้วยเทอญ